পীরে কামিল বাসকান্দির আহমদ আলী রহমতুল্লাহ আলাইহির বাড়িত গিয়া হামাইছে নাইকল চুরি করতো। রাইত 12টার বাদে বাসকান্দির হুজুরর নাইকল গাছর মধ্যে চুর উঠিয়া নাইকল সারা ফাড়লো, বস্তার মধ্যে লোডিং দিলো। দিয়া যে সময় রওয়ানা দিত, অউ সময় বাসকান্দির হুজুর পেশাবর হাজতর কারণে বারে বারইছইন। হুজুর বারইছইন পেশাবর হাজতর কারণে। সুরাব আলীয়ে মনে করছে, হুজুরে মনে হয় বুঝিলাইছইন আমারে ধরি লইবারে। জান বাঁচানি ফরজ মনে করিয়া বস্তা ফালাইয়া উঠিয়া দিছে দৌড়। বাসকান্দির হুজুরে কইন, "হায় রে হায়, কুন মানুষটা দৌড়িয়া আমার বাড়িত থাকি গেল? আমার বাড়িত কুন কামে আইছিল? মনে হয় আমারে ডাকিছে, আমি হুনছি না, বড় কষ্ট করিয়া পাইয়া গেল।" বাসকান্দির হুজুর থুড়া আগুয়াইয়া যাইন, গিয়া দেখইন তান গাছর একটাও নাইকল নাই, সারা বস্তার মধ্যে লোডিং করিলাইছে। বাসকান্দির হুজুরে বুঝবার আর বাকি নাই, আর মনে মনে ঘরো আইয়া আফসোস করইন, "আল্লাহ গো, ই বেটা আইছিল নাইকল নিয়া যাইতো, হুরুতারে লইয়া মনে হয় হান্দেশ পিঠা বানাইয়া খাইতো। ও আল্লাহ, ইটা আমি কিতা লাগি উঠলাম, কিতা লাগি বারেদি গেলাম? ই বেটা বড় আশা করি আইছিল নাইকল লইয়া যাইবো, হুরুতারে হান্দেশ পিঠা বানাইয়া লইয়া খাইবো। ইটা আমি উঠাখান আমার অপরাধ অইছে, আল্লাহ গো, মাফ করি দিও।" রব্বুল আলামিন তাবারাকা ওয়া তাআলায় বাসকান্দির হাজির হুজুররে ওলিয়ে কামিল বানাইছলা, কুতবুল আলম বানাইছলা। হুজুররে বুঝবার মতো জ্ঞান দিয়া দিলাইছলা যে কুন মানুষ চুরি করাত আইছিল। অউ দিন রাইত ফুয়ানির বাদে, ফজরর নামাজর বাদে বাসকান্দির হুজুর রহমতুল্লাহ আলাইহি বস্তা অগু এক মানুষরে লগে লইয়া টানিয়া টানিয়া অউ চুরর বাড়িত গিয়া হামাইন। চুরে যে সময় দেখে হুজুর আমার বাড়িত আইয়া হামাইতরা, চুরে মনে করছে হুজুরে আমার আব্বার গেছে আমার চুরির কথা বিচার দিতা। এর লাগিয়া চুর উঠিয়া পিছর দুয়ার দিয়া উঠিয়া দিয়া দিছে দৌড়। হুজুর কিতা লাগি আইছলা, কিতা কইয়া গেলা? বলে, "বিষয়টা কুনটা বুঝলাম না রে।" বাসকান্দির হুজুরে আইয়া কইন, "তোর বুলে নাইকল দিয়া হান্দেশ পিঠা খাইবার বড় মনো চাইছে, এর লাগিয়া তোর লাগিয়া বস্তা ভরিয়া নাইকল দিয়া গেছইন।" আমার দোস্ত অকল, বুজুর্গ অকল, ই ঘটনা থাকি কিতা বুঝবাইরা জানইন নি? বাসকান্দির হুজুরে চুর বুঝবাইছইন, এর বাদে দর দর মার মার কইছইন না, চুর বাগিয়া গেছে গিয়া, ডরাইয়া গেছে গিয়া, এর বাদে বাসকান্দির হুজুরে বিয়ানে আইয়া অউ নাইকল অগুন দিয়া যাইতরা। এর মাঝে বহুত হেকমত আছে। অউ চুরে তান বাপর গেছ থাকি অউ ঘটনাখান হুনার বাদে আর কয়, "দেখরায়নি, আমি তো গেছলাম চুরি করাত, আর হুজুরে বাপরা আমি মনে হয় নাইকল দিয়া হান্দেশ পিঠা খাইতাম, হায় রে হায়, ইলা ওলিয়ে কামিল আর পাইতাম নায়।" অখান হুনার লগে লগে চুরে এক দৌড়ে কয়, "আব্বা, নাইকল বাদে খাইমু।" হুজুরর বাড়িত যায় আর গিয়া কয়, "হুজুর, আমারে মাফ করি দেইন, আমি অইলাম ই গাঁওর অঞ্চলর মধ্যে নাম করা একজন চুর, আমি আসলে আপনার বাড়িত নাইকল চুরিত গেছলাম, আপনে আমারে ধরলা না, মারলা না, বিচার আদালত দিলা না, আপনে যে মাফ করি দিলা এবং সে নাইকল আমার বাড়িত পৌঁছাইয়া দিলা, হুজুর, আমার জ্ঞান ঘুরিয়া আইছে, আইজ থাকি তওবা করলাম গো, আমি আর জীবনে চুরি করতাম নায়, আমারে মাফ করি দেইন। আর আপনার আতখানো আমারে ধরাইয়া, আপনার আতো আত রাখলাম, আপনে আমারে মুরিদ বানাইয়া দেইন।" আমরার বাড়িত থইলে যদি চুর আইতো আর নাইকল বস্তাত ভরি লইতো, তাইলে আমরা তারে দৌড়ো উঠাইলাম অনে। বাদর দিন শুক্রবারে জুম্মার নামাজর বাদে তার 14 গোষ্ঠীর উপরে লইয়া আমরা বিচার বওয়াইলাম অনে। বাসকান্দির হুজুরে জানছইন, বুঝছইন, এর বাদেও হেকমত খাটাইছইন। অউ হেকমত খাটানির কারণে অউ চুরে চির জিন্দেগির লাগি চুরি করি বাদ দিয়া, চুরির কাম বাদ দিয়া হুজুরর আতো মুরিদ অইয়া বাকি জিন্দেগি ইমানদার অইছে। কিছুদিন বাদে খবর লইয়া দেখা যায়, ই চুর, ই বেটা বাসকান্দির হুজুরর প্রিয় একজন খলিফাও অইছে। আল্লাহ পাক রব্বুল আলামিনে আমরা সারারে হুনার থাকি, কওয়ার থাকি আমলর তৌফিক দান করউক, আমিন ইয়া রাব্বাল আলামিন। আর দোস্ত অকল, বুজুর্গ অকল, প্রিয় দর্শক অকল, এইউ ইসলামিক চ্যানেলটা আমার লগে আমিরুদ্দিন সাবর চ্যানেল থাকে, তানরে আমি নিজে কইছি যে আপনার বড় চ্যানেল, আপনে আমারে লগে রাখবা, এর লাগি আমার ফায়দা অইবো, আমার ফায়দার লাগি তান চ্যানেল একটা আমার লগে রাখইন আর কি। এর লাগি কেউ ভাববা না যে অন্য কুনু মানষে আমার ইতা বাজার ইলা কুন্তা নায়। এর লাগি আমি সারার গেছে আপত্তি করমু আর কি, দয়া করি মেহেরবানি করি আমার পেজটারে আপনারা ফেসবুকো পাইলে ফলো করি রাখবা, লাইক দিয়া যেলা উৎসাহ দিছইন, আপনাইনতর উৎসাহ দেখিয়া আমি তো ধরউক্কা আমিরুদ্দিন সাবর গেছে আপত্তি করছলাম, আর তাইন আমারে স্ট্যান্ড, মাইক্রোফোন, আর যত সামান লাগছে আর কি, সারা সামান তাইন আমারে লইয়া দিছইন। আর ইউটিউবো যদি আপনারা পাইন, তাইলে বেশ বেশ করি সাবস্ক্রাইব করি রাখবা, শেয়ার করবা, লাইক দিবা, ফাউরিবা না, ইয়াদ করি দিবা। আল্লাহ আপনাইনতর দুনিয়া আখিরাতর ভালাই দিয়া মালামাল করউক। আমিন ইয়া রাব্বাল আলামিন।